꿀과 프로폴리스, 달콤한 자연의 약국. 어릴 적 목이 아플 때 어머니가 건네주셨던 따뜻한 꿀물 한 잔. 그 달콤함 속에는 약국보다 더 든든한 사랑이 담겨 있었습니다. 오늘은 바로 그 자연의 달콤한 약국, 꿀과 프로폴리스의 비밀을 풀어봅니다. 1. 꿀의 역사와 인류. 꿀은 인류가 가장 오래 사용한 천연식품이자 약재 중 하나입니다. 고대 이집트에서는 파라오의 무덤에까지 꿀을 넣어두었죠. 중세 유럽에서는 전쟁터의 상처를 소독하는 약으로 쓰였고, 우리 조상들은 꿀을 보약의 으뜸이라 여겼습니다. 2. 꿀의 효능. 꿀은 단순히 달콤한 간식이 아닙니다. 특히 시니어에게 도움이 되는 4가지 효능이 있습니다. 소화 촉진, 위산 분비를 조절하고 위 점막을 보호합니다. 기침 완화, 기관지를 진정시켜 가래와 기침을 줄여줍니다. 염증 억제, 항균 작용으로 잇몸 건강과 상처 회복에 도움이 됩니다. 면역력 강화, 항산화 물질이 노화 방지와 활력 유지에 효과적입니다. 3. 프로폴리스의 발견. 벌들이 만드는 것은 꿀만이 아닙니다. 나무의 수액과 꽃의 성분을 모아 벌집을 보호하는 천연 방패, 그것이 바로 프로폴리스입니다. 고대 그리스 의사 히포크라테스는 프로폴리스를 자연이 준 최고의 항생제라 불렀습니다. 4. 프로폴리스 효능. 현대 과학이 밝혀낸 프로폴리스의 힘은 놀랍습니다. 세균과 바이러스를 막아 면역력을 강화합니다. 염증 반응을 줄여 잇몸 건강, 기관지 건강에 도움이 됩니다. 항산화 작용으로 세포 노화를 억제합니다. 특히 시니어에게는 호흡기 질환 예방에 효과적입니다. 5. 시니어를 위한 활용법. 그렇다면 어떻게 활용하면 좋을까요? 따뜻한 꿀차, 목이 아플 때 잠들기 전 한 잔. 꿀 레몬수, 여름철 갈증 해소, 피로 회복. 프로폴리스 스프레이, 잇몸과 목 건강 관리. 꿀 요거트, 아침 소화 촉진과 장 건강에 도움. 주의사항. 당뇨가 있으신 분은 섭취량 조절이 필요합니다. 프로폴리스는 알레르기 반응이 있을 수 있으니 소량부터 시작하세요. 6. 작은 이야기. 한 어르신은 매일 아침 꿀 한 숟가락과 따뜻한 물로 하루를 시작했습니다. 10년 동안 감기에 걸린 적이 없다고 하셨죠. 꿀과 프로폴리스는 그저 달콤한 맛이 아니라 삶의 건강 습관이 되어주는 자연의 선물입니다. 약국보다 먼저 찾을 수 있는 약, 그것은 바로 자연입니다. 달콤한 꿀 한 숟가락, 프로폴리스 한 방울이 오늘을 더 건강하게, 내일을 더 오래도록 지켜줍니다. 시청자 여러분, 오늘 저녁에는 따뜻한 꿀차 한 잔 어떠세요?